সকল के हेलो एवरीवन, नमस्ते सभी को। तो आज हम डिस्कस करने जा रहे हैं प्रीवियस ईयर क्वेश्चन मैथमेटिकल रीजनिंग एंड रिलेशनशिप्स, ब्लड रिलेशन मैथ रीजनिंग। तो आज के আমরা এখানে আলোচনা করতে যাচ্ছি ব্লাড রিলেশনশিপ রিজনিং এর অঙ্ক ম্যাথমেটিক্যাল রিজনিং ইউনিটের। তো তার আগে অবশ্যই প্লিজ ডু লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব টু এসপি লিটারেচার, হিট দ্য বেল আইকন সো দ্যাট ইউ নেভার মিস এন আপডেটস। অবশ্যই তোমরা বা আপনারা জানেন আমি এসেছি একটা বাইরে থেকে ক্লান্ত, তার উপরে এসে বাড়িতে কাজ করে ভিডিও 1 ঘন্টার বানালাম, তারপর এখন আবার বানাচ্ছি যেটা হয়তো 10 মিনিটের উপরে হবে। তো শুরু করা যাক। উইদাউট ফার্দার ডু লেটস গেট স্টার্টেড। প্লিজ ডু লাইক কমেন্ট शेयर एंड सब्सक्राइब टू एसपी लिटरेचर, हिट द बेल आइकन सो दैट यू नेवर मिस एन अपडेट्स। ज़्यादा से ज़्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए और जुड़े रहिए एसपी लिटरेचर के साथ। प्रचुर परिमाणे लाइक कमेंट शेयर एवं सब्सक्राइब करना देखते हो एसपी लिटरेचर बेल आइकन को प्रेस করে রাখুন যাতে করে কোনো ইম্পর্টেন্ট আপডেটস মিস না হয়। শুরু করা যাক। কোয়েশ্চেন নং 2 रिलेशनशिप। C and D are sisters। बांग्ला हिंदी দুটোতেই বলা হবে। C and D are sisters, A and B are brothers, E is son of A and brother of D, and B is related to C। question brother, son, uncle, brother-in-law। so শুরু করা যাক। এখানে আমরা প্লাস চিহ্ন ইউজ করব মেলের জন্য, মাইনাস চিহ্ন ইউজ করব ফিমেলের জন্য। কোনো জেন্ডার বায়াসড কিছু নেবে না তোমরা বা আপনারা, জাস্ট অঙ্ক সলভ করার জন্য আমরা ব্যবহার করছি, কারণ কিছু জিনিস সলভ করার জন্য কিছু তো ট্রিক্স আমাদের খাটাতেই হবে। সি আর ডি যখনই সিস্টার বললো আমি সি লিখলাম, ডি লিখলাম, মাইনাস দিলাম, মাথার উপর মাইনাস দিলাম, এখানে দাগ দিলাম, উপরে লিখে দিলাম সিস্টার্স, সম্পর্কটা লিখলাম। নেক্সট বলা হয়েছে এ অ্যান্ড বি আর ব্রাদার্স, নিচে নিচেই লিখি এ বি, পজিটিভ পজিটিভ মানে সাইন, ব্রাদার্স, ব্রো লিখলাম, ব্রো, অত বড় লিখবো না। তো এখানে আমাদের কতটা কি ডিটেইল লিখেছি সেটা দেখবে না, আমাদের সঠিক উত্তরটা দেখবে এমসিকিউ কোয়েশ্চনে। তারপর বলা হচ্ছে ই ইজ সান অফ এ, এর নিচে চলে গেলাম ই, এটা সান কার, এস, আমি এস মানে আমরা বলি এর, মায়ের, বাবার, আমার, তো এ সান ইজ ই। ওকে, সো অ্যান্ড ব্রাদার অফ ডি, এটা আবার কার ব্রাদার, ছেলে, সান, এটা প্লাস চিহ্ন, এই ডি এর ব্রাদার, এখানে দিলাম ব্রো, কার, ডিজ। ওকে, ডিজ ব্রাদার ব্রো ইজ ই। ওকে, তো এখন চাওয়া হচ্ছে বি ইজ রিলেটেড টু সি, বি ইজ রিলেটেড টু সি সি। They asked this question, B is related to C, মানে C, B is related to C, B C এর কি হয়, ঠিক আছে। তো এখন আমরা আলোচনা করি বোন, ভাই, তার ছেলে, এই অবধি তো কোনো সম্পর্ক পাচ্ছি না। নেক্সট একটা পেলাম যে ই যখন হলো এর সন্তান, আর এটা পুরুষ, ব্রাদার বলেছে, এটাও পুরুষ, মহিলা, এরা দুজন। তো ই ও ছেলে, পুত্র সন্তান কার, যখন এর যখন পুত্র সন্তান ই, আবার তার সাথে সাথে ই আবার কে হয়, ডি এর নাকি ভাই হয়। তাহলে ডি এর ভাই, ডি তো বোন, মেয়ে, আবার সি ও মেয়ে, বোন হয়, এরা সিস্টার্স, দুজনেই মহিলা বা মেয়ে। তো এদের যদি ভাই হয় তার মানে সি এরও, তাহলে এটা কি হবে, সি এরও ভাই হবে। তাহলে বি, আর এটা তো যেহেতু এর ভাই হয়, মানে এ আর বি এরা দুই ভাই, দুজনেই পুরুষ, তো বি এখানে চাওয়া হচ্ছে অবশ্যই বি সি এর আঙ্কেল হয় বা কাকা হয়। বি তাহলে এখানে কি হবে, বি এখানে কার কাকা হচ্ছে, সি এর। এরা ই সি ডি হলো 3 ভাই বোন দাঁড়াচ্ছে, একই মায়ের পেটের কিনা আমরা জানি না, কিন্তু এরা ভাই বোন, যেহেতু দুজন বোন, আর এটা ভাই, যেহেতু ই সান, আর ডি ইজ ব্রো, ডি ইজ ব্রাদার মানে সি এরও ব্রাদার হয়ে যাবে। তো এখানে বি, এরা তো এরা দুই ভাই, তাহলে অবশ্যই ই এরও কাকা হলো বি, ডি এরও কাকা হলো বি, এবং সি এরও কাকা হলো বি। কিন্তু এত কিছু চাইনি, আমাদের চাওয়া হয়েছে বি ইজ রিলেটেড টু সি। তো বি সি এর কি হয়, তো অপশন সি ইজ ট্রু, দ্যাট ইজ আঙ্কেল। ওকে, নেক্সট কোয়েশ্চেনে যাওয়া যাক। নেক্সট কোয়েশ্চেন আমরা আসবো এবার এরকমই একটা সহজ, তারপর 15 নাম্বার।
মানে আজকে 2 নাম্বার, এখানে 15 নাম্বার। পি অ্যান্ড কিউ আর ব্রাদার্স, সেম ভাবে পি কিউ প্লাস চিহ্ন দিয়ে দিলাম, ব্রো লিখে দিই। তারপর হচ্ছে আর এস সিস্টার, আর এস সিস লিখে দিই, সিস সংক্ষেপে লিখছি কারণ পরীক্ষা হলে সময় কম থাকে তো আমাদের অনেক কিছু সলভ করতে হয়। আর পি ইজ ব্রাদার অফ দ্য সান অফ পি ইজ ব্রাদার অফ এস, মানে পি এর সান যে হবে, পি এর যে সান নাম দেওয়া নেই, পি এর যে সান পুত্র সে হলো ব্রাদার অফ এস, সে হবে এস এর ভাই। তাহলে কি চাওয়া হয়েছে প্রশ্ন, কিউ ইজ রিলেটেড টু আর, অ্যাস কিউ ইজ রিলেটেড টু আর, মানে আর এর কি হয় কিউ, বা আর আর কিউ কিভাবে একে অপরের সাথে সম্পর্কিত। সাপোজ আমি এখানে ধরে নিই সান, তো এক্স ধরে নিলাম, এক্স যখন আমরা ম্যাথে কিছু পাই না তাকে আমরা এক্স ধরে নিলাম, পি এর সান এক্স, এক্স হলে এটাকে ধরে নিলাম লেট এক্স, আর এক্স কি হলো, এক্স হলো এস এর ব্রাদার, সো ব্রো কার এস, এস এস ব্রাদার হলো ব্রো হলো এক্স, ঠিক আছে। তো এখন কি বলা হচ্ছে, হাউ কিউ ইজ রিলেটেড টু আর, কিউ কই গেল, এইটা সম্পর্ক চাওয়া হয়েছে, কিউ ইজ রিলেটেড টু আর, এই যে কিউ আর এর মধ্যে সম্পর্ক, বা মানে কিউ ইজ রিলেটেড টু এদিকে বা এদিকে, আমি দিলাম একভাবে, তীরটা এদিকে দেওয়া উচিত ছিল, যাই হোক। তো এরা হলো ব্রাদার, এরা হলো সিস্টার, মাঝখানে এদের স্থান আমি এক্স ধরে নিলাম, আর এস যে হলো পি এর যে পুত্র সে হলো এস এর ভাই, ঠিক আছে। এরা তো বোন, তাহলে আমি যদি দেখি এস এর যে ভাই হচ্ছে তাহলে আর এরও ভাই হবে, মানে এরা 2 বোন আর এটা এক ভাই, 3 ভাই বোন। তো এটা একই মায়ের পেটের কিনা আমরা জানি না, আর জানার দরকার নেই, এখানে চাওয়া হয়নি, কিন্তু পি এর সন্তান এক্স, তো এরা হলো তখন কিউ কি করে মানে আর এর সাথে যুক্ত, তো এরা তো ভাই, তো এর যদি সন্তান এক্স হয় আর এক্স যদি এস এর ভাই হয় তার মানে আর এরও ভাই, তো এরা 3 ভাই বোন হলে তাহলে এক্স এরও কাকা বা এর পুরুষ লোক যেহেতু আঙ্কেল হলো কিউ, আর এরও আঙ্কেল কিউ, এস এরও আঙ্কেল কিউ এখানে, ঠিক আছে। তো একই অঙ্ক, এই অঙ্কটা আর এই অঙ্কটা সেম টু সেম, তো হচ্ছে এখানে রাইট আনসার ইজ অলসো অপশন সি আঙ্কেল, ঠিক আছে। আই হোপ বোঝা গেছে, এইটাই আমি হিন্দিতে বলবো। তারপর হচ্ছে এখন আমরা অপশন আর কোন নাম্বার অঙ্কে, 10 নাম্বার অঙ্ক, এখানে 3 নাম্বার হবে আমাদের, এটা একটু ডিফিকাল্ট বলতে অনেক কিছু বলা আছে, তো আমরা চলে যাই। এ ইজ সিস্টার অফ বি, ছোটো ছোটো করে একটু লিখি, এ আর বি, এ ইজ সিস্টার অফ বি, এর সিস হলো বি, তার মানে এটা নেগেটিভ হবে, মানে বি মহিলা হয়ে দাঁড়ালো। তারপরে এফ ইজ ডটার অফ জি, নিচে দিলাম এফ, এফও মাইনাস হয়ে যাবে, এফ হলো ডটার অফ জি, জি মেল না ফিমেল আমরা জানি না, ডটার অফ জি হয়ে গেল, এটা ডি এ ইউ দিলাম, এটা সিস। তারপর হচ্ছে সি ইজ মাদার অফ বি, সি ইজ মাদার অফ বি, তো এদিকে সি হয়ে গেল মাইনাস, যেহেতু মহিলা ফিমেল, মাদার এম ও দিলাম, মাদার লিখলাম, কার মা, বি ইজ মাদার, মানে বি এর, বি ইজ মাদার ইজ সি। নেক্সট কি বলা হয়েছে, ডি ইজ ফাদার অফ সি, ডি ইজ ফাদার অফ সি, সি এর বাবা ডি, মানে প্লাস পুরুষ মানুষ, ডি ইজ ফাদার অফ, ডি ইজ ফাদার অফ সি, ডি ইজ ফাদার অফ সি, এটা পুরুষ লোক, কার বাবা হয়, সি এর বাবা, সি ইজ ফাদার, ডি হলো। নেক্সট কি আছে, ই ইজ মাদার অফ ডি, ওকে, ই এখানে মাইনাস মাদার, কার, ডি এর, ডি ইজ মম, ই, ঠিক আছে। তো আমার হ্যান্ড রাইটিংগুলো একটু ঘিজিবিজি হচ্ছে, অসুবিধে নেই, আমি বোঝাচ্ছি। নেক্সট কি চাওয়া হয়েছে, এ ইজ রিলেটেড টু ডি, ওকে। তো প্রশ্ন আমরা এখন এখানে দাগাই, এ ইজ রিলেটেড টু ডি, এই প্রশ্নটা চাওয়া হয়েছে, ঠিক আছে। তো কীভাবে হবে, তাহলে এদিকে তো এফ জি এর কোনো ফ্যাক্টর আমি দেখছি না, তো আমরা এই দুজনকে বাদ দিই, মানে আপাতত, তো এদিকে চলে আসি যাদের মধ্যে রিলেশন আছে। এ প্রথমে তো বলা হয়েছে এ ইজ সিস্টার অফ বি, এ হলো বি এর সিস্টার, ঠিক আছে, এ ইজ সিস্টার অফ বি, এ ইজ সিস্টার অফ বি, ওকে ওকে, দিস ইজ নট মাইনাস, এ মাইনাস হবে, মানে এ মহিলা, বি এর সিস্টার হলো এ, ঠিক আছে। বি ইজ মাদার ইজ সি, বি এর মা হলো সি, মাইনাস মানে ফিমেল,
বি এর মাদার হলো সি, আর সি এর ফাদার হলো ডি পুরুষ, তারপরে ডি এর আবার মম বা মাদার হলো ই মহিলা। তো প্রশ্ন চাওয়া হয়েছে এ আর ডি কি করে রিলেটেড। তাহলে এখানে আমরা দেখতে পাচ্ছি বি এর মা হলো সি, সি এর বাবা হলো ডি, তাহলে বি এর মা হলো সি, সি এর বাবা হলো ডি। তার মানে হচ্ছে এ আর বি হলো কি হলো, এ ইজ সিস্টার অফ বি। এরা ভাই বোন, এ বি ভাই বোন, মানে ভাই বোন বলতে আমি ভাই বোন বলবো না, বি কোন জেন্ডার এখানে মেল না ফিমেল বলা হয়নি, তাই আমি এটাকে উল্লেখও করতে চাচ্ছি না। তো এখানে এ তো ফিমেল, তো এরা হলো সিবলিংস, এরা যেহেতু এ বি সিবলিংস, এ বি যদি সিবলিংস হয় তাহলে যদি বি মাদার ইজ সি, বি এর মা যদি সি হয় তাহলে এরও মা সি, কারণ বি এর মা যদি সি হয় তাহলে এরও মা সি, কারণ এরা বোন। তো এটা পুরুষ না মহিলা আমার দেখাতে হবে না, এরা বোন। বলেছে বি এর বোন এ, বি এর যদি বোন হয় তাহলে এরা কোথাও না কোথাও সিবলিংস মানে একই মায়ের পেটের সন্তান হতে পারে বা কাজিন হতে পারে, কিন্তু রিলেটেড সেটা আমাদের প্রশ্ন নয়। তাহলে এখানে আমরা সি এর মা হচ্ছে বি, তাহলে এখানে এরও মা এইভাবে দাঁড়াচ্ছে যে এরও মা হওয়ার সম্ভাবনা হলো সি, এর মা সি। তাহলে এবার কি হলো, সি এর আবার বাবা হলো ডি, তাহলে সি মহিলা তার বাবা ডি। তো তাহলে কি বলছে, হাউ এ ইজ রিলেটেড টু ডি, এ ইজ রিলেটেড টু, এ তো মহিলা আমরা জানি, সি যেহেতু বলেছে মাইনাস দেওয়া আছে, এ রিলেটেড টু ডি। তো এ হলো কি, এ একজন মহিলা, আর ডি হলো প্লাস ফাদার যেহেতু, তো গ্র্যান্ড ডটার, হ্যাঁ গ্র্যান্ড ডটার মানে নাতনি, নাতনি হয়, ডি এর নাতনি হয়। তার মানে হলো গিয়ে এই এতটা শুধু ঘাটানোর জন্য দিয়েছে আমাদের, মাথা গুলিয়ে ফেলার জন্য, আর এটাও দিয়েছে এক্সট্রা করে, এটারও কোনো কানেকশন আমাদের এই যে ত্রিভুজটার মধ্যে কানেকশন, অতিভুজের মতো দেখতে হয়েছে, এটার মধ্যে আমাদের কানেকশন, এটাই আমাদের কানেকশন এখানে। তো এখানে চাওয়া হয়েছে যে এ ডি এর কি হয় বা এ ডি কিভাবে সম্পর্কিত। যদি উল্টো পাশে বলা হতো ডি এর কি হয় তখন বলা হতো গ্র্যান্ড ফাদার মানে ঠাকুরদা, এ ডি এর কি হয়, তো ডি এর কি হয় এ, তাহলে এটা গ্র্যান্ড ডটার মানে নাতনি। তাহলে কি হচ্ছে এখানে বি আর এরা যেহেতু এই মহিলা পুরুষ আমাদের দেখার দরকার নেই, এরা যেহেতু সিবলিংস বলা হয়েছে, আর সি যেহেতু বি এর মা তাহলে এরও মা, আর সি যদি বাবা যেহেতু ডি হয় তাহলে এ বি এর যদি ঠাকুরদা হয় ডি তাহলে এরও ঠাকুরদা ডি, আর ডি এর নাতি বা নাতনি যদি বি হয় তাহলে ডি এরও নাতনি হবে এ, এইভাবে। ঠিক আছে, সো এত সুন্দর করে বোঝালাম। এখন আমি এটা হিন্দিতে বলে অফ করব, এখন এটাকে একটু কম সময় লাগবে যেহেতু এটা তৈরি করলাম এখানে বাংলায় বলে। তো এই ধরনের ভিডিওর জন্য প্রচুর পরিমাণে লাইক কমেন্ট শেয়ার এবং সাবস্ক্রাইব করুন, আর দেখতে থাকুন एसपी लिटरेचर। प्लीज टू लाइक कमेंट शेयर एंड सब्सक्राइब टू एसपी लिटरेचर एंड हिट द बेल आइकन सो दैट यू नेवर मिस अपडेट्स। ज्यादा से ज्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए और जुड़े रहिए एसपी लिटरेचर के साथ। तो आप लोग यहाँ पे आ जाइए, मैं यहाँ पे लिखती हूँ मेल को हम प्लस साइन में कन्वर्ट करेंगे और फीमेल को माइनस साइन में, सिर्फ ये मैथमेटिक्स को सॉल्व करने के लिए, मैथमेटिकल रीजनिंग को। इसके अलावा हमारे यहाँ पे कोई भी जेंडर बायस, जेंडर इश्यूज कोई भी नेगेटिव तरीके से हम ये यूज नहीं कर रहे हैं और प्रेजेंट नहीं कर रहे हैं और इन फ्यूचर में भी नहीं करेंगे, क्योंकि दिस इज जस्ट अ ट्रिक्स टू सॉल्व दिस टाइप ऑफ क्वेश्चंस। ओके, तो अभी यहाँ पे आप 2 नंबर क्वेश्चन को देखिए, सी एंड डी आर सिस्टर्स। जब ये सी एंड डी को सिस्टर कहा गया, हमने सी और डी को अलग से लिखे और मिडिल में सिस्टर लिखे, और सिस भी लिख सकते हैं शॉर्ट में, क्योंकि आप लोगों को पता है एग्जाम हॉल में टाइम कम होते हैं, तो ज्यादा लिखेंगे तो ज्यादा टाइम लगेंगे, वहां पे आप लोगों का कोई डिस्क्रिप्टिव लिखा तो नहीं चेक करेंगे, वो लोग आप लोगों का एमसीक्यू क्वेश्चंस के करेक्ट ऑप्शंस को सही देखेंगे और मार्क्स देंगे। सो ये भी हमें ध्यान रखनी चाहिए। और नेगेटिव मैंने साइन दी उसके माथे के ऊपर, क्योंकि ये दोनों सिस्टर हैं। फिर यहाँ पे कहा गया है ए एंड बी आर ब्रदर्स, तो ए एंड बी दोनों है भाई, ब्रो, तो मैंने इसको शॉर्ट में लिखी ब्रो और प्लस साइन दे दी। इसके बाद कहा गया है ई इज सन ऑफ ए एंड ब्रदर ऑफ डी। ई जो है वो है ए के सन, ए के पुत्र है ई, और इसके साथ साथ ई डी के क्या है, ब्रो है, ब्रदर है। जब ये डी के ब्रदर निकले ई, तब हम देखेंगे सी एंड डी ऑलरेडी दोनों बहन है, उसके साथ ये ई जो पुरुष है, बॉय है, सन है, वो 3 सिबलिंग्स हो गए, मतलब 3 भाई बहन। तो इसके साथ हमें पूछे गए हैं बी इज रिलेटेड टू सी, बी कैसे सी के साथ रिलेटेड है, तो डेफिनेटली ए एंड बी दोनों भाई है, और ए के सन है ई, और ई है डी के ब्रदर, और ये सी डी दोनों बहन है, 2 बहनें 1 भाई, तो
इस तरीके से ई जब डी के क्या हो रहा है, भाई हो रहा है, तो ये बी जो है वो तो अंकल है, किसके अंकल है, सी के भी अंकल है, डी के भी अंकल है, ई के भी अंकल है, किससे, इस रिलेशनशिप से बाहर आते हैं, ठीक है, इस रिलेशन से। तो यहाँ पे हमें पूछे गए हैं कि हाउ सी रिलेटेड टू बी रिलेटेड टू सी, बी सी के साथ कैसे रिलेटेड है, बी सी के अंकल है। और अगर पूछे जाते हाउ सी रिलेटेड टू बी, देन हम कहते भांजी, जिसको हम कहते हैं नीस, नेफ्यू तो भांजा नीस कहते हैं। तो इस तरीके से क्वेश्चन पूछे गए। आई होप यू अंडरस्टैंड। इफ यू हैव एनी प्रॉब्लम प्लीज आस्क ऑन द कमेंट सेक्शन, आई विल आंसर योर क्वेश्चन। I will answer to your question for sure. And next one is 15 number, easy वाला पहले करते हैं। P and Q are brothers, same to same question। तो P and Q जब ब्रदर है, हमने प्लस साइन लिख दी और ब्रो लिख दी। उसके बाद हमें कहा गया है कि then R and A is a sister, तो R and A sis माइनस नेगेटिव साइन। सर सिर्फ ये मैथ को सॉल्व करने के लिए ट्रिक्स। द सन ऑफ P इज ब्रदर ऑफ S, यहाँ पे सन ऑफ P इज ब्रदर ऑफ S, यहाँ पे स्पेसिफिकली यहाँ पे E कहा गई थी, ए के सन है, लेकिन यहाँ पे कोई ABCD वगैरह कुछ नहीं था। लेकिन इस मैथ को थोड़ी आसान करने के लिए मैंने एक्स लिख दी। जब हम कोई मैथ को सॉल्व करते हैं जिसके एज हमें पता नहीं होते, हम पकड़ते हैं लेट एक्स, हम पकड़ लेते हैं कि इनके एज एक्स होंगे। तो मैंने यहाँ पे पकड़ ली कि पी के सन जो है वो उनके नाम एक्स है, तो इसको पकड़ेंगे तो हमें सॉल्व करने में ज्यादा आसानी होंगी। तो पी के सन जब एक्स है, एक्स का के साथ साथ इसके एक्स क्या होते हैं, एश के, कैपिटल एश के साथ ब्रदर भी है। तो यहाँ पे आर एस दोनों लेडी है, फीमेल है, उनके ब्रदर, फिर ब्रदर है एक्स किसके, एश के। एश के जब ब्रदर है मतलब आर की भी ब्रदर है। तब यहाँ भी पूछे गए हैं क्वेश्चन की क्यू इज रिलेटेड टू आर। क्यू और मतलब ये तीर जो यहाँ पे है इस तरफ आना चाहिए थे, बट इट इज ओके। क्यू आर के क्या है, तो यहाँ पे भी जब हम देख रहे हैं कि पी के सन एक्स है, यहाँ के इनके भाई है, दोनों बहन है, तो ये 3 भाई बहन है, और इसके साथ ये दोनों भाई है, तो ऑटोमेटिकली ये भी क्या होता है, क्यू रिलेटेड टू आर। क्यू डेफिनेटली आर के अंकल है, मतलब आर के क्या हो रहा है, क्यू अंकल हो रहा है। अभी अगर पूछे जाते आर क्यू के क्या है, तो हम कहते कि नीस है, भांजा है, नेफ्यू नीस भांजी और नेफ्यू भांजा, ऐसे कुछ आंसर होते हैं, ठीक है, रिवर्स में। तो हमें पूछे गए कि क्यू आर के क्या है, तो क्यू आर के अंकल है, क्योंकि ये दोनों भाई है और इनके सन एक्स है, एक्स इनके ब्रदर है, और ये सिस्टर है दोनों, तो ये भी इनके अंकल, आर के अंकल क्यू है, एस के अंकल क्यू है, एक्स के भी अंकल क्यू है, ठीक है। सो दैट्स इट, बहुत आसान है। फिर इसके साथ हम चले जाते हैं नेक्स्ट क्वेश्चन में, जो लेंथी है, नंबर 10। यहाँ पे 10, यहाँ पे 3, मेरे खाते में 3। ए इज सिस्टर ऑफ बी, ए इज सिस्टर ऑफ, ए फीमेल है, सिस्टर कहा गया है, तो मैंने नेगेटिव साइन माथे पे दे दी। बी पे कोई भी साइन नहीं दी क्योंकि हमें नहीं पता। फिर यहाँ पे कहा गया है 10 नंबर पे कि एफ इज डॉटर ऑफ जी। एफ नीचे हमने लिखी, एफ को माइनस कर दी, डॉटर कहा गया है ऑफ जी। जी प्लस माइनस नहीं लिखी क्योंकि हमें नहीं पता जेंडर, और लिखने की जरूरत भी नहीं है, जब पूछे जाएंगे तब लिखेंगे, जब दिए जाएंगे इन्फॉर्मेशन तब। फिर बताया गया है सी इज मदर ऑफ बी। जब ये बी के साथ कनेक्टेड है तो हम यहाँ पे आ जाते हैं, सी इज मदर ऑफ बी, बी के मम्मा है सी, बी इज मदर सी, ठीक है। फिर हमें कहा गया है कि नेक्स्ट क्या कहा गया है कि D is father of C, D is father of D है, फादर है तो मेल है, और मदर है तो फीमेल है, तो C इसके फादर है, D प्लस फादर है, पापा है। फिर इसके साथ कहा गया है क्या, इसके साथ कहा गया है कि E is mother of D, D के मम्मा है E, तो हमने माइनस साइन दी, फीमेल है, D's mom is E। तो अभी हमें क्वेश्चन क्या पूछे गए हैं, क्वेश्चन पूछे गए हैं कि A is related to D, तो हमारी क्वेश्चन है A is related to D, A D के साथ कैसे संबंधित है। तो हमें यहाँ इसके भी कोई जरूरत नहीं, इसके भी कोई जरूरत नहीं, इसको काटो। यहाँ पे ये ट्रायंगल पे आ जाओ, फोकस करो। जब हमें दिख रहा है ये फीमेल है और बी के सिस्टर है और बी के मदर सी है, तो हमें लग रहा है कि ये सिबलिंग्स है। ये मेल भी हो सकता है, फीमेल भी हो सकता है, दोनों बहन भी हो सकते हैं, भाई बहन भी हो सकते हैं। ये तो बहन है, तो ये दोनों एक फीमेल है, ये हमें नहीं पता, फीमेल मेल नहीं पता होने की जरूरत भी नहीं है। हमें पूछे गए ए कैसे डी के साथ रिलेटेड है, तो हम देख रहे हैं कि यहाँ पे जो अगर बी के मॉम है तो ए के भी मॉम होंगे, अगर सी के फादर है डी तो बी के ग्रैंडफादर हो चुके हैं, ये दादाजी है, और ए के भी दादाजी है। ये अगर हम डी के ए कहा है तो हम कहेंगे ग्रैंड डॉटर, क्योंकि ये फीमेल है, ये ग्रैंड डॉटर, ये
ये ग्रैंड डॉटर एंड ग्रैंड सन भी हो सकता है क्योंकि हमें जेंडर नहीं पता, लेकिन यहाँ पे पूछे गए हैं कि डी, द क्वेश्चन इज डी, ए इज रिलेटेड टू डी, ए डी के क्या है, ए डी के क्या है, तो डी ए डी के ग्रैंड डॉटर है, सो द राइट आंसर इज ग्रैंड डॉटर एंड ऑप्शन इज ए इज द राइट आंसर, ग्रैंड डॉटर। तो यहाँ पे हम लिख देते हैं। तो ऐसे आपको सॉल्व करनी चाहिए, जितने हमें ये घुमाने की कोशिश कर रहे हैं उतना ज़्यादा कठिन भी नहीं है। तो हमें जब हम ये क्वेश्चन सॉल्व करेंगे तब हमें थोड़ी क्या करनी होगी, सॉल्व करने के लिए थोड़ी लिखनी पड़ेगी ऐसे, ताकि हम सही आंसर तक पहुंच जाए बिना दिक्कत के साथ। सो दैट्स इट फॉर टुडे। आज के लिए इतना ही। अच्छे से देख लो ये खाते को और हम आगे बढ़ते हैं। दैट्स इट फॉर टुडे। थैंक यू वेरी मच। टेक केयर। गॉड ब्लेस यू ऑल। थैंक यू ऑल। लव यू ऑल एंड स्टे कनेक्टेड विद एसपी लिटरेचर। प्लीज टू लाइक कमेंट शेयर एंड सब्सक्राइब टू एसपी लिटरेचर। हिट द बेल आइकन सो दैट यू नेवर मिस एन अपडेट्स। ज्यादा से ज्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए और जुड़े रहिए एसपी लिटरेचर के साथ। और अब हम नेक्स्ट डे पे आएंगे। हमने लेटर सीरीज भी की, नंबर सीरीज भी की, 2-2 करके। हमने डिडक्शन की भी मैथ की और हमने यहाँ पे रिलेशनशिप्स की 3 मैथ्स की। तो आने वाले दिनों में हम आपके साथ मैथ सॉल्व करेंगे। कौन सी मैथ्स? एज वाला मैथ और बहुत सारे मैथ्स जो कि मैथमेटिकल रीजनिंग में पूछे जाते हैं। उसके बाद हम डेटा इंटरप्रिटेशन भी करेंगे। उसके बाद हम लॉजिकल रीजनिंग भी सॉल्व करेंगे प्रीवियस ईयर क्वेश्चन के साथ। उसके बाद हम साथ साथ हम पेपर 2 को भी कंटिन्यू कर रहे हैं, इंग्लिश लिटरेचर को। और उसके साथ साथ हम अब गेट के बारे में भी इन्फॉर्मेशन देंगे। आफ्टर जुलाई महीने से शुरू कर देंगे हम इन्फॉर्मेशन देना और गेट के पेपर 1 को स्टडी करना और पेपर 2 को इसके साथ साथ लेकर चलो नेट सेट के गेट के लिए। सो यही है। तो आज के আমরা এই পর্যন্তই রাখছি। আমরা ম্যাথমেটিক্যাল রিজনিং এর ইউনিটের আমরা গতকাল দুটো ডিরেকশনের অঙ্ক করলাম। এর আগে আমরা লেটার সিরিজ, নাম্বার সিরিজেরও দুটো করে অঙ্ক করলাম। আজকে আমরা 3টে রিলেশনশিপ, ব্লাড রিলেশনশিপের রিজনিং অঙ্ক করলাম। এরপরে আমরা কতগুলো পাটিগণিত টাইপের অঙ্ক করব, যেগুলো মানে শুধু ম্যাথমেটিক্যাল রিজনিং এই চাওয়া হয়। দূরত্বের অঙ্ক দেওয়া থাকে, মানে কত কিলোমিটার বেগে যাবে, তারপর হচ্ছে তোমার বয়স কত হয়, এজ রিলেটেড এই ধরনের অঙ্ক একটা থাকে, এগুলো পড়বো আমরা। তারপর সিম্পল ইন্টারেস্ট, কম্পাউন্ড ইন্টারেস্ট থেকে প্রশ্ন থাকে, এগুলো সলভ করবো দুটো করে অবশ্যই। আর তার সাথে আমরা ডেটা ইন্টারপ্রিটেশনও নিয়ে আসবো। তারপর আমরা লজিক্যাল রিজনিংও সলভ করবো। প্রিভিয়াস ইয়ার কোয়েশ্চেন নিয়ে আসবো, পেপার 1 পেপার 2 চলছে, আরও নিয়ে আসবো। এবং ইংলিশ লিটারেচার যে পড়া চলছে নেটের, এটাই সেট এবং গেটের জন্য তোমরা প্রস্তুত রাখো। এবং ভবিষ্যতে আমরা জুলাই মাস থেকে গেটের পেপার 1 নিয়ে ডিরেকশন দেওয়া, ইনফরমেশন দেওয়া এবং প্র্যাকটিস করা শুরু করে দেবো। সো এই ধরনের ভিডিওর জন্য কি করতে হবে? লাইক কমেন্ট শেয়ার এবং সাবস্ক্রাইব করতে হবে। থ্যাংক ইউ অল, লাভ ইউ অল, গড ব্লেস ইউ অল, টেক কেয়ার। ডু লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব টু এসপি লিটারেচার এন্ড হিট দ্য বেল আইকন সো দ্যাট ইউ নেভার मिस एन अपडेट्स। प्रचुर परिमाणे लाइक कमेंट शेयर एवं सब्सक्राइब करना देखते थे एसपी लिटरेचर। ज्यादा से ज्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए और जुड़े रहिए एसपी लिटरेचर के साथ और हमारे साथ ग्रो करते रहिए। और बहुत ज्यादा ये 1.5 घंटे के वीडियो बनाने के लिए बहुत काम, नखरे उठाने पड़ते हैं, आगे की पीछे की, अपलोड की, एडिटिंग की, थंबनेल की, बहुत सारे। सो प्लीज आप लोग हमें मोटिवेट कीजिए, इंस्पिरेशन दीजिए, लाइक कमेंट सब्सक्राइब एंड कमेंट के साथ। ओके, थैंक यू। नमस्कार।